डिजेको विरोध गर्ने शिक्षकलाई नराम्ररी कुटपिट गरेको आरोप। राति 12 बजेपछि पनि डिजेको आवाज आउँदा गएका थिए रोक्न। हिजो राति 12 बजेपछि पनि एउटा घरमा डिजे बजिरहँदा विरोध गर्ने शिक्षकलाई नराम्ररी कुटपिट गरेको आरोप लागेको छ। सिलगढीको पञ्चानन रोड स्थित एउटा घरको पारिवारिक अनुष्ठानमा राति अबेरसम्म डिजे बजाएको समाचार पाइएको थियो। त्यसको विरोध गर्न एक शिक्षकलाई नराम्ररी कुटपिट गरेको घटना बाहिर आएको छ। हाल शिक्षकलाई सिलगढी जिल्ला अस्पतालमा भर्ना गरिएको छ। स्थानीय शिक्षक अभिजित सरकार त्यो घरमा डिजे रोक्न गएका थिए। त्यसपछि घरका मानिसहरूले उनीमाथि आक्रमण गरेको आरोप छ। घटनाबाट शिक्षकको घरका परिवारले उनलाई बचाए अनि सिलगढी जिल्ला अस्पतालमा भर्ना गरेका छन्। घटनाको जानकारी दिँदै अभिजित सरकारको परिवारको तर्फबाट आरोपी विरुद्ध आशिगर पुलिस चौकीमा लिखित उजुरी गरेको जानकारी प्राप्त भएको छ। আসলে আমি একজন শিক্ষক, একলব্য একাডেমি স্কুলের প্রিন্সিপাল। তো যেহেতু সমাজের প্রতি একটা আলাদা দায়িত্ব আছে আমার শিক্ষক হিসাবে, তাই যখন কালকে দেখি যে 12টা বেজে গেছে তারপরেও ডিজে বাজছে অনেক জোরে জোরে আমাদের বাড়ির কাছেই, তো আমি অনুরোধ করতে গিয়েছিলাম যে যাতে একটু বন্ধ করে দেওয়া হোক। কারণ এই মে মাসের 5 তারিখ থেকে নিট এক্সাম আছে, আমাদের পাড়াতেও অনেক বাচ্চারা নিট এক্সাম দেবে, প্রিপারেশন নিচ্ছে। এরকম অবস্থায় যদি সন্ধ্যা থেকে শুরু করে 12টা পার করে যদি ডিজে বাজাতে থাকে, ওদের ভবিষ্যৎ নিয়ে কী হবে? তাই আমি অনুরোধ করতে গিয়েছিলাম, কিন্তু অনুরোধ আর কি থাকলো, সবাই মিলে আমাকে খুব মারধর করে, রাস্তায় ফেলে সমানে সবাই মিলে কম করে 20-25 জন মিলে আমাকে মেরেছে। এমনও কথা বলতে শোনা গেছে গাড়ির নিচে দিয়ে দেবে, এরকম গাড়ি পিছিয়ে নিয়ে চলে যাক, এরকম ব্যাপার। তো যাই হোক, এটা নিয়ে আমি খুব দুঃখিত যে এত রাত 12টার পরের ঘটনা এগুলো সব। কতজন ছিল ওখানে 20-25 জন ছিল। এটা একটা জন্মদিনের এই অনুষ্ঠান হচ্ছিল, যেখানে ডিজে মানে এমনভাবে বাজছিল বলার মতো না, নাহলে বাধ্য হয়ে আমি 12টার পরে যাই, কারণ অনুষ্ঠান সবার জন্যই একটা খুব ভালো লাগার বিষয়। কিন্তু 12টার পরে আমার মনে হয় এইটা একটু স্বপ্নটাকে। আমার নাম অভিজিৎ সরকার।